พี่น้อง 27 เมษายนนี้ พ้อกันที่สำนักงานหมอลำเกรียงไกรอีสานศิลป์ พี่น้อง มหาวิทยาลัยจีเทค อำเภอชุมแพ ข้อยสิไปเต้น ข้อยสิไปเต้น 18 นาฬิกา วันที่ 27 เมษา พ้อกัน เขาเจ้าสิออดิชั่นแดนเซอร์ พี่น้อง หลังจาก 22 23 ออดิชั่นหมอลำผ่านไปแล้ว ศิลปินผ่านไปแล้ว รับทั้งเบิด 28 บวกศิลปินเด็กน้อยอีกเจ็ด เป็น 35 คนบัดเนี่ย แดนเซอร์นี่เพิ่นก็ประกาศผู้เข้ารอบแล้ว แล้วก็ให้มาออดิชั่นกันเนี่ย วันที่ 27 นี้อย่างยิ่งใหญ่อลังการ บอสจีเทค บอสตั้ม เตรียมเวที โอ้ย จะว่าจักซั่นจักซั่นแหม เขาเจ้าถ่ายให้เบิ่งน่ะ พี่น้องเอ๋ย โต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  โพดโพบักโมบักแตงบักอือบักโตนเด้ เกรียงไกรอีสานศิลป์ หมอลำเงินล้านเกรียงไกรอีสานศิลป์ ผู้ใดเดินทางไปแล้ว ศิลปินแดนเซอร์ ผู้ใดเดินทางไปแล้ว สามารถเข้าพักห้องพักได้ แต่วันที่ 26 ถึง 28 ห้องพักก็เตรียมไว้ท่าเรียบร้อยแล้ว พี่น้องเอ๋ย ที่นอนหมอนมุ้งอะไรทำไมแนวอยู่แนวกินมีเบิด เดี๋ยวตั้งแต่สิตักกับข้าวยัดใส่ปากให้ซะดีเดี๋ยวเนี่ย เขาเจ้าเตรียมให้เบิด ก็ยังว่าเตรียมพร้อมคักพร้อมแน่ เพิ่นว่าศิลปินสบาย เพิ่นก็สิได้แสดงความม่วนซื่นให้พี่น้องป้องปายได้เบิ่งเต็มที่ บอสจีเทคลาวคิดจังซี่พะนะว่านั่นน่ะ บัดนี้งานนี่งานใหญ่แน่นะวิ งานใหญ่แน่นะวินะ เป็นการร่วมมือของโบลิ่งโชว์ร่วมกันกับไอริสเอนเตอร์เทนเมนต์ พี่น้องเอ๋ย คุณโบกะมาแล้ว คุณไอริสกะมาแล้ว พี่น้องเขาเจ้าจัดประชุมกัน โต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  อุ้ย อย่างเข้มงวดเลยพี่น้องเอ๋ย นับรองวันที่ 27 นี่ม่วนแน่นอน ระดับคุณโบกับคุณไอริสเอนเตอร์เทนเมนต์ ผสมร่วมแรงกันนะนะ เป็นผู้ที่มีชื่อเสียงในวงการแสดง วงการศิลปิน วงการหมอลำนี่ คุณโบกับไอริสเอนเตอร์เทนเมนต์เนี่ย พี่น้องเอ๋ย 10 บ้านซาห้าบ้านลือ ซุมเจ้าไปเบิ่งเด้อ บ่เชื่อข้อยนั่นน่ะ แล้วภาษากันระดับที่ว่าหมอลำหลายคณะใช้ อันพี่อิด คุณอิด ระดับภาษานี่ คันพี่อิดทำภาษาให้คณะใดนี่ ฮุงอามตามทั้งหลัง บ่ผิดหวังแน่นอนพี่น้องเอ๋ย โตโต บอสจีเทคลาวเฮ็ดคักกะยังว่า ผู้ซอยศาสตราจารย์ด็อกเตอร์เกรียงไกร ปัญญาประเสริฐกุล ร่วมกันกับอันบอสตั้มพี่น้องเอ๋ย ม่วนคักม่วนแน่ ที่สำคัญเด้อ เขาเจ้าฟาดราคามาแล้ว ราคาเป็นที่น่าสนใจมากเลย หมอลำระดับแดนเซอร์ 120 คน เวทีนี่จักใหญ่บ่ใหญ่ 12 ห้อง พี่น้องเอ๋ย เครื่องเสียงบัดนี้ อันจอ LED 150 ตารางเมตร พี่น้องเอ๋ย อุ้ย เครื่องเสียงกะอลังการเลย ได้ละ อันเพิ่นโพสต์เครื่องเสียงมาเนี่ย ข้อยเห็น เครื่องเสียงกะสุดยอด เอาจังซี่ซะพี่น้อง ราคา เคาะราคาที่ 270,000 ราคา 270,000 เป็นหมอลำที่เอิ้นว่าหมอลำใหญ่ไป มันเวทีใหญ่ มันเครื่องเสียงใหญ่ แล้วก็มันแดนเซอร์ 120 คน พี่น้องเอ๋ย 270,000 เนี่ย มันราคาหมอลำขนาดกลางเด้ คันรุ่นนี้มันต้อง 320,000 330,000 340,000 อัพขึ้นพุ้นล่ะพี่น้องเอ๋ย ฉะนั้นกรรมการวัดวาอารามตกลงปลงใจแล้ว ฟ้าวไปเฮ็ดสัญญาด่วนพี่น้อง อนาคตข้างหน้า ถ้าเงินงานไหลมาเทมา โอ้ย เพิ่นขึ้น เฮาก็บ่รู้นำเด้อนี่เด้อ ตอนนี้เพิ่น 270,000 270,000 พี่น้อง ศิลปินที่เพิ่นออดิชั่นเข้ามานี่เสียงสุดยอดดี บ่แม่นกะลึกกะลาดพี่น้องเอ๋ย จงเจ้าไปฟังเสียงแต่ละคนเปียง โตโต แก้วเสียงนี่ สั้นยอดพัดต่อไป โยกโป้แถมก้อยแถมสร้อยเส้นละ 3 บาทอีก 3 เส้น หมอลำเงินล้านเกรียงไกรอีสานศิลป์ เอามาหม้อนี่ก่อน 27 27 เมษา พ้อกันอยู่มหาวิทยาลัยจีเทค อำเภอชุมแพ แต่งตัวเรียบร้อยเนี่ย สิไปเต้นนำเขา สิไปเต้นนำเขา สิไปสมัครแดนเซอร์ ได้บ่ได้เป็นอีกเรื่องหนึ่ง ว่าจะได้ม่วนไว้ก่อนข้อยน่ะ ไปเด้อพี่น้อง พ้อกันเด้ออำเภอชุมแพ ผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ